로기와 함께 떠나는 사파리 대탐험. 박스를 열면 사파리가 눈앞에. 쿡쿡 눌러서 찍으면 사자, 코뿔소, 기린, 원숭이까지 재밌는 이야기가 가득한 사파리 월드. 타요와 함께 가요. 타요, 아이와 샌드. 아이들의 영원한 친구 타요 로기와 함께 떠나는 재밌는 사파리 탐험. 타요, 아이와 샌드. 상자를 열면 숨겨져 있던 사파리가 짜잔! 자, 그럼 지금부터 출발! 아이들이 너무너무 좋아하는 타요 버스. 꾹꾹 누른 다음 탁 눌러만 주면 무서운 코뿔소, 장난꾸러기 원숭이, 귀염둥이 토끼, 스스 뱀까지 타요와 함께하는 사파리 대탐험. 마음껏 주무르고 문질러도 손에 묻지 않는 마법 같은 점성. 고온 살균된 천연모래와 흑색 정성물질을 배합. 감촉은 천연모래 감촉 그대로. 날리거나 흩어질 걱정도 NO! 원하는 무엇이든 안심하고 만들 수 있어요. 예쁜 조약돌과 다리도 만들고, 재롱덩이 당나귀와 기린까지 하루 종일 부수고 만들고, 타요와 함께 재밌는 이야기가 가득. 오늘은 또 무슨 일이 벌어질까요? 아이들의 상상력과 호기심을 자극. 상상의 나래를 마음껏 펼쳐줄 100점 만점 스토리텔링 교구 타요, 아이와 샌드. 타요로 아이들에게 정리하는 습관을 길러주세요. 벨크로를 눌러만 주면 휴대용 가방으로 변신. 보관하기도 편하고 잃어버릴 걱정도 NO! 재미있는 사파리 동물 10마리. 타요와 로기 피규어, 아이와 샌드 1kg, 조각도 2종에 보관박스 겸용 놀이박스까지 모두 드리는 금액이 39,800원. 타요, 아이와 샌드 지금 전화주세요. 타요와 함께하는 재미있는 정글 대탐험. 타요, 아이와 샌드. 자, 그럼 지금부터 출발! 첫째, 타요 로기와 함께하는 신나는 여행. 타요, 도와줘! 어려운 일이 생기면 언제 어디서나 나타나는 아이들의 영원한 친구 타요와 로기. 둘째, 흥미진진 사파리 체험. 가방을 열면 멋진 사파리가 짜잔! 꾹꾹 누른 다음 탁 눌러주면 사자, 코뿔소, 원숭이, 곰, 기린, 하마, 뱀, 당나귀, 오리, 토끼까지 숲속 친구들이 바로바로. 구석구석 숨어있는 친구들을 찾아보세요. 셋째, 끝없는 이야기가 술술. 단순히 만들고 부수는 모래놀이는 이제 그만. 멋진 사파리를 배경으로 재밌는 이야기가 술술. 아이들의 호기심과 상상력을 마음껏 펼쳐주는 고품격 스토리텔링 교구 타요, 아이와 샌드. 고온 살균된 천연모래와 흑색 정성물질을 배합. 감촉은 천연모래 감촉 그대로. 날리거나 흩어질 걱정도 NO! 원하는 무엇이든 안심하고 만들 수 있어요. 타요로 아이들에게 정리하는 습관을 길러주세요. 벨크로를 눌러만 주면 휴대용 가방으로 변신. 보관하기도 편하고 잃어버릴 걱정도 NO! 재미있는 사파리 동물 10마리. 타요와 로기 피규어, 아이와 샌드 1kg, 조각도 2종에 보관박스 겸용 놀이박스까지 모두 드리는